ด่วน ตอนนี้เกิดเหตุไฟไหม้ครั้งใหญ่อยู่ที่เมืองแก่นท้าว เฮือนไม้โบราณ ไม้ต้นเสาใหญ่ ไหม้หมดเกือบเหลือแต่ตอ เป็นเรื่องที่น่าเสียดายที่สุดอยู่ที่เมืองแก่นท้าว สบายดี FC แฟนคลับทุกๆ ท่าน คลิปนี้จะเอาอุทาหรณ์สอนใจ คิดว่าก้าวเข้าสู่ฤดูฝน ฝนตกเกือบทุกมื้อทุกเว็นทุกวัน แต่อย่าสู่ไปคิดว่ามันจะไฟบ่ไหม้เฮือนของท่าน ซึ่งเหตุการณ์นี้เกิดอยู่ที่บ้านเมืองหมอเนาะ บ้านเมืองหมอ เมืองแก่นท้าว แขวงไชยบุรี สดๆ ร้อนๆ หากะผ่านมามื้อกี้นี้ ตอน 5 โมงไฟเริ่มไหม้ วันที่ 15 พฤษภา 2026 มื้อนี้สดๆ ร้อนๆ เลยท่านผู้ชม ไฟไหม้ไปเกือบฮอดเคิ่งหลัง รถดับเพลิงจึงมา ผู้ถ่ายคลิปก็บอกว่า โอ้ย ไฟไหม้สิหมดแล้ว รถดับเพลิงยังบ่มาเนาะ สาเหตุการไหม้นี่ก็คิดว่าไฟฟ้าน่าจะลัดวงจร คนอยู่บริเวณอ้อมข้างนั่นก็พยายามเข้าไปงัดแงะกระแจ เพื่อจะเข้าไปดับไฟให้ แต่มันก็งัดแงะบ่ได้ เพราะเว้าตามซื่อว่าเป็นเฮือนของคนมีเงินมีคำ ว่าจั่งซั้นซะ เอาไม้มาเฮ็ดทั้งหลัง เสาเฮือนก็เป็นเสากลมๆ ซึ่งตีมูลค่า ห้วย เสาไม้ เฮือนไม้ปัจจุบันนี้ มูลค่าหลายกว่าเฮือนปูนได้ท่านผู้ชม เป็นลักษณะเป็นเฮือนทรงลาว ตั้งอยู่น่าจะเป็นหลังเดียวโดดๆ เนาะ พื้นที่ก็กว้างขวาง เป็นเดิ่นกว้างขวาง ก็ทรงจะมีเงินคักแน่แหละเนาะ คนที่อยู่ชายแดน เจ้าของเฮือนก็เฮ็ดหยังบ่ได้ ได้แต่ค้ำแอวเบิ่งไฟไหม้เฮือนตัวเอง จากฮุ่งแวบๆ วับๆ ตามป่องหยอกป่องเยี่ยม ก็เริ่มลามขึ้นสู่คูคือเฮือน แล้วก็ลามขึ้นไปฮอดแปเฮือน ผู้ผัวอยู่แต่บ่มีกระแจ เมียผู้ไปเวียกเอากระแจไปนำ หมดทางว่าซั่นเด้ สิเฮ็ดหยังก็เฮ็ดบ่ได้ ได้แต่ยืนค้ำแอว สิไห้ก็ไห้บ่ได้ลูกผู้ชายเนาะ รอท่าแต่รถดับเพลิงมา ชาวบ้านก็หลายอยู่เป็น 10 20 คน แต่ว่าก็เฮ็ดหยังบ่ได้เด้ เพราะว่าเฮือนเป็นเฮือนไม้ เวลามันไฟติดแล้ว ห่วย รถดับเพลิงห้าคันก็เอาบ่อยู่ แต่ว่าโชคดี ไฟไหม้ฮอดเคิ่งหลัง เห็นรถดับเพลิงคันหนึ่งมา มันก็สิประมาณนี้แหละท่านผู้ชม เพราะว่าอยู่ทางเมืองน้อย เมืองน้อยรถดับเพลิงก็จะมีนำสองสามคันเนาะ แล้วบัดนี้เขาเจ้าก่อนสิมาก็บ่ได้โทรหากันประเมินเบิ่งว่า ไหม้น้อยไหม้หลายส่ำใด ก็เอามาแต่คันเดียว ก็ข้อยก็คาดว่าน่าจะเอาบ่อยู่ น่าจะเหลือแต่ตอแน่นอนท่านผู้ชม FC แฟนคลับ รายละเอียดให้ทุกคนไปชมคลิปภาพบรรยากาศไฟไหม้เฮือนครั้งนี้ ว่ามันเป็นจั่งใด พวกเจ้าเสียดายคือกันกับข้อยหรือบ่ ให้ไปชมคลิปนี้นำกัน ไฟไหม้เฮือนเสาใหญ่ ไหม้เบิดแล้ว ดับเพลิงยังบ่เห็นโผล่หน้ามาเทื่อ บ่ได้แล่นมาเทื่อ เบิ่งเขาเจ้าอยู่ เฮือนจนไหม้เบิดเป็นหลังแล้ว รถดับเพลิงยังบ่มาเฮาปานนี้ คันดับเพลิงมา มาแล้ว ดับเพลิงมาแล้ว ให้มันเลียแต่เสาของลุมมันก็ยังแข็งนะ เอาอันเที่ยวน้ำเอานี่อยู่ใส่ เอาหมดแบบนั้นแล้วเบิดเลยนะ มันไฟฟ้าลัดวงจร มันไหม้เสา มึงดูดับเพลิงนะ เป็นตารอดบ่นะ ดับเพลิงมานะ โอ้ย น้ำมีพอบ่ จากสุวรรณมื้อนี้เอารถน้ำมันมันไปด้วย อันจุกกับน้ำมาให้ผม รถปั๊มนะ ให้มานะ ดับเพลิงนะ ไปนะ บ่ฮู้เขาแหละเนาะ เฮ็ดจั่งใดเขา เฮาบ่แม่นวิชาการนะ เว้าเขาอีด่าหัว โอ้ย เบิดแล้ว บ่เดี๋ยวก็ได้ข้ากระดับ บ่มาเฮ็ดแต่ว่ากูบ่เฮ็ดเด็กน้อย โยมกันนั่นแหละ เอาไปเบิ่งเนี่ยครับ เขาบอกปิดลูกน้องได้ติดรถนิดหน่อย ยังบ่ทันได้ลงรถแค่นั้น แม่บ้านเขาบอกว่าหนาๆ เนี่ย ไฟไหม้แล้วเอาไม่ทัน ค่ะ ไม่ได้จำนอง ไม่ได้อะไรค่ะ บ้านที่สร้างมากับมือ ไม่ได้ทำอะไรเลยนี่นะ คือเมียเขาเอากุญแจไปหมดเลยอะ เอากุญแจไปก็งัดได้ มันไม่งัดเหรอ งัดสุดๆ แล้วมันไม่ออก โทรไปเฟซนะคะ โทรไปเฟซ ข้างในก็ไหม้หมดแล้วน่ะ ข้างหลังน่ะ โอเค โอเค เดี๋ยวนะ เอา ขอบใจดีๆ คุยกับพ่อไปเลย เนี่ยพ่อเดินมาเนี่ย ฮะ เลย โอ้ เจ๊เอ้ย บ่เสียแล้ว เบิดแล้ว เบิดแล้ว เบิดเลยเอ้ย ดับ ดับ โอ้ย เออ เขาเอาหลังบ้านมาให้อ่ะ มันได้หลังบ้านอย่างที่ไรก็มีบ่อนนอน บ่อนเก็บเกี่ยมเก็บของ อันนี้หัวเอาบ่ได้แล้ว เออ ไม่เหลือแล้วเนี่ย หัวเอาบ่ได้แล้ว บ่ได้ก็ได้ อันเจ้าของเฮือนนี่นะ ไปเคลียร์หน้าด้านให้เด้ เห็นบ่ทุกคน หลังจากเหตุไฟไหม้ดังกล่าวนี่ก็มีคนเข้ามาคอมเมนต์ต่างๆ นานาเนาะท่านผู้ชมเนาะ ก็มีคนเข้ามาคอมเมนต์ต่างๆ นานา ผู้สิว่าแนวใดก็มีท่านผู้ชม แล้วก็มีคนมาโพสต์หลายมุม หลายมุม หลายอย่างต่างๆ โอ้ ถือว่าน่าเสียดายสุดๆ เลยท่านผู้ชม น่าเสียดายสุดๆ เลย เดี๋ยวไปฟังคำเห็นพ่อแม่ประชาชนเบิ่งดูว่า ป๊าดติโธ่ คอมเมนต์นี้บอกว่าเสียดายเด้ ว่าซั่น โอ้ยเนาะ รดน้ำกะหมดไวแท้แม่นน่ะ น้ำเอามาหดๆ หน่อยหนึ่งก็หมดแล้วท่านผู้ชม ผู้นี้ก็บอกว่าอยู่บ้านโตวา ว่าซั่นเด้ คอมเมนต์นี้ก็บอกว่ารถดับเพลิงคันเดียวเฮ็ดหยังบ่ได้ดอก ไฟไหม้แฮง เฮือนไหม้อีก ผู้นี้บอกว่าโทรหาดับเพลิง มีบ่ ปลอดภัยเด้อ ว่าซั่น ผู้นี้ก็คอมเมนต์บอกว่าอีตนเด้ ว่าซั่น ขอให้ปลอดภัยเนาะ ผู้นี้ก็เป็นพี่น้องชาวไทยบอกมาคอมเมนต์ว่าหยัง โอ้ บ่เข้าใจเนาะ ขอให้ปลอดภัยเด้อ จ่งเสาไว้ให้แด่กะดีเนาะ ว่าซั่น ผู้ต่อมาก็บอกว่า ดีตนเด้ ซ่อยบ่ได้ เสียดายเด้ ผู้นี้บอกว่านะ เป็นไทยนี่รถดับเพลิงเต็มเลย นี่มีคันเดียวเนาะ ว่าซั่นเด้ทุกคนเอ้ย ผู้ต่อมาก็มาคอมเมนต์บอกว่าขอให้ปลอดภัยทุกคนเด้อ ว่าซั่น เฮือนใหญ่ไฟไหม้เสียดายเด้ เนาะ ทางไทเมืองแก่นท้าวเขาเอิ้นติดปากติดคำกันว่าเฮือนเสาใหญ่ เฮือนเสาใหญ่ มันก็ใหญ่อีหลีได๋เนาะ เสามีบ่กะจักกี่ต้น แล้วเป็นเฮือนไม้ น่าจะเป็นเฮือนที่เป็นเอกลักษณ์ของเมืองแก่นท้าวไปแล้ว ในเมื่อมันไหม้ขนาดนี้ ห้วย ก็ความเสียหายมันก็หลายหั้นแหละ ประเมินค่าบ่ได้ ท่านผู้ชม FC แฟนคลับ ขอแสดงความเสียใจนำเจ้าของเฮือนก็แล้วกันเด้อ ขอให้กอบกู้ได้ไว เหลือแต่ตอก็ยังดี ท่านผู้ชม FC แฟนคลับ ฝากไว้กดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า สบายดี